บายดี สบายดีพี่น้อง สบายดีลูก สบายดี สบายดีนี่ นี่สบายดีไหม สบายดีป้าลุง สบายดี ว่าแล้วแม่ คนโหดนะ เฮ้ย มันหักเลยลูก มันหัก มันหัก นี่ ตอนนี้กับบ่าวสมบูรณ์ก็มาอยู่นานะพี่น้องเนาะ อยู่สวนพี่น้องเอ้ย นี่ เอาบรรยากาศเนาะ อยู่ไฮ่อยู่นาพี่น้องเอ้ย โอ้ อันนี้ก็เป็นต้นยางเด้อพี่น้องเด้อ นี่ นี่ ใหญ่มาแล้วพี่น้องเอ้ย นี่ นี่ ใหญ่มาแล้ว บ่าวสมบูรณ์ปลูกไว้นะพี่น้องเนาะ ทักทายสบายดีพี่น้อง ยางพาราพี่น้องเอ้ย มากับลูกชายเนาะ หล่าเอ้ย ไปหาด้วงเลยพี่น้อง ตอนนี้ก็เป็นภาพบรรยากาศเด้อพี่น้องเด้อ อยู่ไฮ่อยู่นานะพี่น้องเนาะ ต้นยางพี่น้องเอ้ย นี่ ออกแดงไว้นี่ มันยังไม่ใหญ่เลยนี่พี่น้อง นี่ บ่าวสมบูรณ์ปลูกเนาะ ปลูกไว้ประมาณปีหนึ่งแล้วพี่น้องเอ้ย อันนี้ก็แบ้กินนำ พี่ พี่น้องเอ้ย กำลังออกเลยนี่ กำลังถอนยอดพี่น้อง นี่ ยางพารานะพี่น้องเนาะ อยู่ในสวนนี่ก็ประมาณ ปลูกปีกายนี่ประมาณ 300-400 พี่น้อง 400 เนาะ สิลงตื่มอีกพี่น้อง เออ เด้ ใหญ่ท่วมหัวลูกชายแล้วพี่น้องเอ้ย ใหญ่เลย ใหญ่ ใหญ่แล้วลูกเอ้ย นั่น ใหญ่บ่ อันน่ะ ตัวใหญ่เลยเนาะ ยางไผอันนี้นะ ยางขี้หล่า ยางหล่าได้นี่ อยู่ไสอีก อยู่ไสอีก ใหญ่อยู่ไสอีก บอกบ่ นี่ ตัวใดอีก นี่ นี่ ป้า ใหญ่อีหลีเนาะ เก่ง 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 เลาะเบิ่งดู เลาะเบิ่งดู ตัวใดใหญ่เนี่ย นี่ นี่ ตัวนี้ก็ใหญ่อีก โอ้ ตัวใดอีก ตัวใดอีก นี่ นี่ ตัวนี้ก็ใหญ่อีก ไปเลาะเบิ่งดู บักหล่าฮู้จักบ่ตัวใหญ่ ใส่ลูก ไปเบิ่งก่อนไป ไปเลาะเบิ่งก่อนไป นั่นเลย เออ มันมีตัวใหญ่นำบ่ นี่นะ ใหญ่ ใส่ตัวใดอีกลูก ตัวนี้ก็ใหญ่พี่น้องเอ้ย ใส่กระแทกบ่เด้อ ตัวใดใหญ่นะ นี่นะ ป้า ใหญ่เลยพี่น้องเอ้ย นี่ยางเนาะ ต้นยางบ่าวสมบูรณ์พี่น้องเอ้ย ถอนยอดเลยเด้อพี่น้องเด้อ โอ้ ยอดกำลังออกพี่น้องเอ้ย นี่ก็แม่น ตัวใดใหญ่บักหล่า ตัวใด ใหญ่บ่ นี่ ป้า ตัวใหญ่บ่ ใหญ่บ่ลูก ใหญ่ ให้ออกเลยเนาะ พอดีใจพี่น้องเอ้ยเนาะ ออกมาเบิ่งสวนพี่น้องเอ้ย พาลูกชายมาเลาะเบิ่งสวน ตัวนี้มันออกแล้วบ่ มันน้อย เชื่อ มันน้อยโพด ใช้ตัวใดลูกน้อยนะ น้อย น้อยช่ำเลย เชื่อคือต้นยางบักหล่านี่บ่ ตัวใดอีกใหญ่อะ นี่นำหักเลย หักแล้วบ่ลูก หักเลย โอ้ เก่ง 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 พาเจ้าของสวนมาเลาะเบิ่งเองได้มื้อนี้พี่น้องเอ้ย ผู้ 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 เพิ่นตื่นเต้น ใหญ่บ่ลูก กำลังถอนยอดได้พี่น้องเอ้ย นี่ เราจะเข้ามาเบิ่งใกล้ๆดูละ ข้างมันใหญ่ กำลังถอนยอดนี่บ่นี่ นี่พี่น้อง 1,600 พี่น้องเอ้ย ผู้ กำลังถอนยอด ตัวนั้นแฮงสูงบักหล่าไปนะ มันได้สูงเลย สูงบ่ลูก นั่น เท่านั้นบ่ นี่ ใส่ นี่ ป้า เฮ้ย ตาย เชื่อ ตัวนี้ก็สูงอีก มันบ่สูง มันแนวนี่ บักหล่าต้องเอาไม้มาแทงใส่เด้อ เจ็บ ฮะ เจ็บเป็น เป็น บักหล่าใช่สิบ่เป็น แต่อ้อย ฮะ นี่อ้อยออกมาเลย อ้อยบ่น่ะ อ้อยออกมาเลย แม่นบ่ แม่นหญ้าบ่ อ้อยนั่น หญ้า หญ้า หญ้าก็หลายเด้อพี่น้องเอ้ย นี่ หญ้า พี่ หญ้าอันนี้พี่น้องเอ้ย นี่ คันเฮาบ่ลกออกบ่ได้เด้นี่ หญ้านี่ มันแฮงหลายขึ้น หลายขึ้นพี่น้องเอ้ย เอาขี้แกบใส่เนาะ ป๊าดเถอะ บ่ว่ามันเปื่อยเน่าขี้แกบ ยังไง เมื่อวานนี้ว่าสมมุติมาไถตัวนี้แหละพี่น้อง มาทางพี้ก็ตายไปนำได้พี่น้องเอ้ย โอ้ ตายก็หลายต้นอยู่ได้ แล้วก็มีทางนั้นนำพี่น้อง ผู้ มันน้อย โอ้ พ่อ พ่อ เฮ้ยลูก ลูกมันน้อย ตัวน้อยนี่ อย่ามันลูก อย่ามัน เนี่ยลูกมันนี่ ลูกมัน มา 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 นี่ มันออกอันนี้ คันเฮาบ่เบิ่งนี่บ่ได้ คันเฮาบ่ออกไปเบิ่งพี่น้อง อันนี้มันออกอันนี้ นี่แบบนี้ ถือว่าบ่ใหญ่ เฮ็ดให้ต้นยางเฮาบ่ใหญ่พี่น้อง มันเป็นกิ่งหลายกิ่งเด้ ทั้งแหนงทั้งหยังออกมาเลย บ่ใหญ่ นี่พี่น้อง ส่วนนี้ก็เป็นสวนยางของบ่าวสมบูรณ์เด้อพี่น้องเด้อ กำลังปลูก ได้ประมาณปีหนึ่งแล้วพี่น้อง นี่ พี่ บ่ค่อยได้รักษาพี่น้องเอ้ย ปีกายนี่หมดปีเลยบ่ได้เบิ่งเลย นี่แบบนี้พี่น้องเอ้ย ถ้ามันเป็นเด้อ ถ้าเป็นกิ่งแบบนี้เนี่ย มันบ่ได้พี่น้องเอ้ย คันเฮาบ่หักออก บ่ใหญ่ มันสิ อันโตใหญ่นี่สิบ่ได้กินนำพี่น้อง มันสิโตน้อย พี่เลี้ยงโตน้อยหมด นี่ เฮ้ย แมงเด้ง แมงเพิ่นละลูกล่ะ แมง แมงหยัง แมงตอมยางน่ะ แมงตอมหมากยางไง เพิ่นก็ฮู้จักพี่น้องเอ้ย เฮ้อ ใส่เบิ่งดู แมง แมง แมงไส แมงเบื่อออกมา แมงเบื่อออกมา ไปไปไปเบิ่งตัวนี้ลูก มานี่ เบิ่งตัวนี้ไหม นี่ เบิ่งดู ตัวใด ยางบักหล่านะ อันนี้สองง่าแล้วพี่น้อง เอาไอ้สองเลย ป๊าด ตัวนี้ใหญ่แล้วตัวนี้พี่น้องเอ้ย ออกแหนงนำ เห็นบ่นี่ แบบนี้พี่น้อง เห็นบ่ ตัวแหนงน้อยนี่ ถ้าเฮาบ่เด็ดออกนี่ถือว่า ตัวใหญ่ก็มันก็ยัดกินตัวใหญ่แล้วมันออกบ่ยาวพี่น้องเอ้ย โดยลูก ป๊าดโธ่ เออ เออ เอาเบิ่งดูลูก เอาเบิ่งดู บ่แม่นมันบักหล่าใส่ปุ๋ยบ่น่ะ โอ้โธ่ นั่นก็แม่นพี่น้องเอ้ยฮะ ส่วนข้างๆนี่ว่าสมบูรณ์สิปลูกอันนะ อันนั้นพี่น้อง ข้างๆ ทางข้างๆนี่ปลูกอันหัวข่าเนาะ เป็นพวกหัวข่า มะกอก มะกล้วยพี่น้องเอ้ย พี่ ปลูกมะกอก มะกล้วยใส่ โอ้ บ่าวสมบูรณ์มาปลูกจ้อโพดพี่น้องเอ้ย ย่านงัวนี่ บ่าวสมบูรณ์มาปลูกจ้อโพด อันนี้มันตายแล้วมันยังเหง้ามันออกได้พี่น้องเอ้ย เออ ปลูกใหม่ นี่พี่น้อง ออกใหม่เลย ยังบ่ได้ตายเลย ยังปลูกใหม่อีก พี่ มาพี่เด้อล่ะเด้อ ละ ส่วนนี้ก็เป็นต้นใหญ่พี่น้อง นี่ ต้นใหญ่ ต้นใหญ่ก็ใหญ่พี่น้องเอ้ย ต้นน้อยก็น้อย แต่ปีนี้รู้สึกว่าสิงามเด้พี่น้องเอ้ย งามปีนี้พี่น้อง ออก ถอนยอดหมดเลย ปีกายนี่แบบว่าฝนตก แล้วเฮ็ดให้มันอั่งน้ำ บ่อยากงาม อันนี้ออกยอดหมดเลยนี่ ถอนยอดหมดเลย โอ้ บ่าวสมบูรณ์สิรักษาดีๆ ปีนี้พี่น้องเอ้ย บ่ไหวแล้ว รักษาคักๆ ไว้พี่น้อง ตัวไหนลูก มันหน่อย อย่ามัน อย่ามัน เห็ดมันเด้อ มันยอดมันออกเลยนี่ ไปไป ลบออกมา นี่พี่น้องเอ้ย ตายได้ ตายเลยฮะ ใหญ่แล้ว ตาย ลุบแบบนี้ จะกกได้ตายเนาะ นี่ก็แม่น อ้าว พ่อตัวนี้ ตัวนี้ก็แม่นตัวนี้ลูก กำลังออกยอด ส่วนทางลุ่มนี่ก็เป็นไฮ่นานะพี่น้องเนาะ ป้าผ่าดังเด้อบักหล่าเด้อ เป็นตาย้านเนาะ นี่พี่น้อง ผ่ากระดังพี่น้อง ส่วนทางหลังนี่ก็เป็น ทางลุ่มนี่เป็นไฮ่นาเด้อพี่น้องเด้อ ข้าวกำลังออกพี่น้อง โอ้ ทางลุ่มพุ้น ทางพุ้นเป็นสวนยางมาเลยพี่น้อง บ่าวสมบูรณ์ปลูกมาเลย พุ้น เลยบ่าวสมบูรณ์สิให้เบิ่งเด้อพี่น้องเด้อ พุ้น แม่นมาเลยนะพี่น้อง สวนยางบ่าวสมบูรณ์เนาะ พุ้น โธ่ แม่นเบิดพี่น้อง จนฮอดพี้ แล้วก็มาฮอดไฮ่นาตรงนี้พี่น้องเอ้ย พี้ ขึ้นไปฮอดพู้น แล้วก็พู้น ประมาณเฮกตาร์ปลายพี่น้องเอ้ย บ่าวสมบูรณ์ปลูกเนาะ คันเต็มนี่ก็สิประมาณ 1,100 เด้อพี่น้องเด้อ 1,100 พี่น้อง ถ้าเต็มนี่ ผู้ใดเคยติดตามก็อย่าลืมกดไลค์กดแชร์เด้อพี่น้องเด้อ เพื่อเป็นกำลังใจให้บ่าวสมบูรณ์เนาะพี่น้อง บ่าวสมบูรณ์สิจบคลิปไปก่อนพี่น้อง เพราะว่าฟ้าดังเนาะพี่น้องเนาะ สุดท้ายนี้ขอกล่าวคำว่าสบายดี ไปแล้ว บ๊ายบาย บ๊ายบาย บ๊ายบาย